హలో, నేను మీ డాక్టర్ ఫ్రాంక్ మోహన్. ఈరోజు నేను గళ్ళ క్లియర్ చేయడానికి ఇంకొక టెక్నిక్ చెప్తాను. దాన్ని హఫింగ్ అంటారు లేదా హఫ్ కాఫింగ్ అంటారు. మొదటగా మీరు కంఫర్టబుల్ పొజిషన్లో కూర్చోవాలి. కూర్చున్న తర్వాత లాంగ్ బ్రీత్ తీసుకోవాలి ముక్కుతోని. తర్వాత నోటి ద్వారా వదలాలి. నేను చూపిస్తాను, అలా మీరు చేయాలి. మళ్ళీ కొంచెం సేపు రెస్ట్ ఇచ్చి లేదా మీరు మీ పొట్ట మీద చేయి పెట్టుకొని ఇలా మీరు గళ్ళని ఈజీగా క్లియర్ చేయొచ్చు. ఇది సిఓపిడి, ఆస్తమా, బ్రాంకైటిస్, బ్రాంకెక్టాసిస్ మరియు మొదలగు రెస్పిరేటరీ డిసీజెస్లో మీకు ఉపయోగపడుతుంది. మరియు మీకు హఫ్ కాఫింగ్ చూపిస్తాను. దీన్ని మీరు నార్మల్గా తీసుకొని బ్రీతు మళ్ళీ కొంచెం నేర్పించి ఇలా కూడా మీరు క్లియర్ చేయొచ్చు.